จีจำลองหรือก่อจังไอควัดส่งตัวเสียสัตว์เกี่ยนักหรือก่อมวยเจ็บตามច្បាប់របស់ការរៀបចំចាត់ការអង្គការដើម្បីចាត់ការបន្តតាមផ្លូវច្បាប់ងាយតែខ្ញុំចង់ធ្វើទៅតាមច្បាប់បងព្រោះថាបើនៅក្នុងពេលឥឡូវនេះបើសិនជាគាត់ព្រមចេញសុំតពួកខ្ញុំជាសាធារណៈអូខេពួកខ្ញុំនឹងលើកលែងឲ្យគាត់ព្រោះមនុស្សណាក៏មានកំហុសដែរតែបើសិនជាគាត់អត់ព្រមចេញសុំតពួកខ្ញុំជាសាធារណៈគាត់នៅតែបន្តក្នុងការនិយាយបំភ្លឺនិយាយអាក្រក់ពីពួកនេះជាមួយនឹងកញ្ញាតេងណាធ្វើសន្និសីទកសែតសម្រាប់ថ្ងៃនេះពាក់ព័ន្ធជាមួយនឹងអ្នក comment មួយចំនួនដែលគាត់បាន comment ថាពួកខ្ញុំគឺជាការសម្ដែងអីចឹងណាអញ្ចឹងថ្ងៃនេះពួកខ្ញុំសូមធ្វើការបកស្រាយនៅក្នុងថ្ងៃនេះតែម្ដងឲ្យបងប្អូនទាំងអស់គាត់អស់ចម្ងល់ណាអញ្ចឹងសូមឲ្យបងអ្នកកសែទាំងអស់គាត់ធ្វើការសួរហ្មងណាអញ្ចឹងពួកខ្ញុំនឹងចាប់ដើមត្រៀមចម្លើយហ្នឹងហើយត្រៀមចម្លើយសម្រាប់ឆ្លើយទៅកាន់ពួកបងបងវិញណាអូខេសម្រាប់រយៈពេលនេះគឺមានការរិះគន់ច្រើនជុំវិញព័ត៌មានដែលយើងនិយាយការពីប្រហែលថ្ងៃនេះតែទៅទៅជុំទៅប្រតិការលុបលែង 20,000 ដល់ 100,000 អញ្ចឹងណាក៏លេខការរិះគន់ច្រើនតើអូនយល់ឃើញអត់ដូចម៉េចដែរចំពោះមតិរិះគន់ទាំងអស់ហ្នឹងហើយយើងមានអ្វីទៅបកស្រាយសម្រាប់អ្នករិះគន់គឺដូចខ្ញុំប្រាប់ថាខ្ញុំអត់ខឹងពួកគាត់ទេបងដីសាតើពួកគាត់អត់បានដឹងច្បាស់អញ្ចឹងសម្រាប់ទឹកប្រាក់ដែលពួកខ្ញុំធ្វើការរកចំនួនប្រចាំថ្ងៃនេះគឺខ្ញុំបានបញ្ជាក់នៅក្នុងវីដេអូនៅពេលដែលបងសាព័ត៌មានគាត់បានសម្ភាសន៍ហើយអញ្ចឹងខ្ញុំបានបញ្ជាក់ថាក្នុងមួយថ្ងៃពួកខ្ញុំអាចរកពី 20,000 ទៅ 50,000 បើសិនជាហក់មានកំណើអ្នកកាត់ស្តុកខ្លាំងគឺពួកខ្ញុំអាចរកចាប់ពី 100,000 ទៅ 200,000 ក្នុងមួយថ្ងៃប៉ុន្តែពួកខ្ញុំអត់បាននិយាយថាក្នុងរយៈពេលរាល់ថ្ងៃដែលពួកខ្ញុំរកនោះគឺបានប៉ុណ្ណឹងរហូតទេអញ្ចឹងអ្នកដែលគាត់ចូលទៅ comment រីកូនហ្នឹងគឺគាត់អត់បានស្ដាប់កន្លែងហ្នឹងឲ្យច្បាស់គាត់បែរជាវាយប្រហារពួកខ្ញុំថាពួកខ្ញុំហ្នឹងធ្វើការមួយថ្ងៃបានហ្នឹងហើយមួយថ្ងៃបាន100,000ជារៀងរាល់ថ្ងៃអញ្ចឹងការទៅជាមហាសេដ្ឋីបាត់ហើយចាតែអវ៉ាន់ដែលខ្ញុំយកចូលមកហ្នឹងគឺខ្ញុំបានសម្ភាសន៍ថ្ងៃមុនហ្នឹងខ្ញុំអត់ទាន់បានបញ្ជាក់ថាអវ៉ាន់ហ្នឹងគឺហ្នឹងហើយនៅការបង់ពន្ធឬក៏ការនាំចេញចូលផលិតផលនៃការដឹកជញ្ជូននឹងអវ៉ាន់ដែលយើងត្រូវហ្នឹងហើយថ្លៃដើមថ្លៃអវ៉ាន់ដែលយកចូលហ្នឹងពួកខ្ញុំអត់ទាន់បានបញ្ជាក់ទេគ្រាន់តែថាប្រាក់កម្រៃគឺពិតជាបានប្រហាក់ប្រហែលហ្នឹងមែនពួត10 200,000តែគេមកបញ្ជាក់ថាក្នុងមួយថ្ងៃហ្នឹងតើជាលុយចំណេញឬតែលុយទៅនិយាយទៅលុយដែលខ្ញុំបញ្ជាក់ថាពី 100,000 ទៅ 200,000 ហ្នឹងគឺយើងសរុបទាំងដើមទាំងចុងបងហ្នឹងហើយចាំបានន័យថាមិនមែនចូលជារៀងរាល់ថ្ងៃទេវាមានថ្ងៃប៉ុណ្ណឹងមានថ្ងៃផ្សេងចាវាមានថ្ងៃនិយាយទៅវាមានអាចថ្ងៃខ្លះវាអាចហក់ទៅប៉ុណ្ណឹងមែនតែប្រចាំថ្ងៃដែលពួកខ្ញុំអាចរកបានគឺពី 20,000 ទៅ 50,000 ដូចពួកខ្ញុំបានបញ្ជាក់នៅក្នុងព័ត៌មានអញ្ចឹងតែអ្នកខ្លះគាត់បានចូលទៅ comment គឺគាត់ប្រហែលជាបានស្ដាប់នៅកន្លែងហ្នឹងឲ្យច្បាស់អញ្ចឹងគាត់ចេះតែវាយប្រហារហ្នឹងឲ្យគាត់កាត់នៃកន្លែងហ្នឹងយកមកដើម្បីបាញ់ពួកខ្ញុំអញ្ចឹងណាណាអូខេជាធម្មតាយើងការលុបលេលុបអីហ្នឹងយើងមានច្បាប់ទទួលស្គាល់ពីខាងក្រសួងឲ្យផ្សេងផ្សេងត្រឹមត្រូវរបៀបមិនដែរហើយជាអំពីគុណភាពសិទ្ធិភាពរបស់ផលិតផលរបស់អូនដែលទទួលបានការគាំទ្រច្រើនចាសម្រាប់ផលិតផល brand របស់ AG គឺមានការចុះបញ្ជីការពីក្រសួងពាណិជ្ជកម្មនិងក្រសួងសុខាភិបាលទាំងថៃនិងខ្មែរអញ្ចឹងរាល់ផលិតផលទាំងអស់មានការបង់ពន្ធចូលរដ្ឋទាំងអស់ចឹងអត់មានផលិតផលណាមួយដែលខុសច្បាប់ទេហើយស្រាប់ផលិតផលទាំងអស់ហ្នឹងគុណភាពរបស់វាដូចខ្ញុំបញ្ជាក់ចឹងថាផលិតផលទាំងអស់ហ្នឹងគឺពួកខ្ញុំនាំចេញពីរោងចក្រមកពីប្រទេសថៃសុទ្ធសុទ្ធ 100% ចឹងរាល់ការប្រើ AG ផ្ទុះដោយសារតែគុណភាពអីវ៉ាន់ហ្នឹងវាល្អភ្ញៀវប្រើកំណើនៃអតិជនហ្នឹងគឺគាត់ប្រើត្រូវច្រើនបងមិនមែនថាផលិតផលហ្នឹងផ្ទុះដោយសារពួកខ្ញុំនិយាយលក្ខណៈចំអេះចំអាយអត់ទេតោះតែភ្ញៀវគាត់ប្រើត្រូវទើបយើងទទួលបាន feedback ពីគាត់មកទើបយើងអាចយកវាមកធ្វើការបន្ទុះទីផ្សារនៅលើប្រព័ន្ធ online បានអាចបញ្ជាក់បាននៅក្នុងមួយសប្តាហ៍ឬក៏មួយខែអីយើងបញ្ចេញសង្គមនៃការលក់នឹងប្រហែលខ្លងឬក៏ប្រហែលកេះប្រហែលអីចឹងណាសម្រាប់ក្នុងរយៈពេលមួយសប្តាហ៍នឹងពួកខ្ញុំអត់ដែរបានគុណទេតែបើប្រចាំថ្ងៃប្រចាំថ្ងៃពួកខ្ញុំអាចបញ្ចេញចាប់ពី 30,000 ខ្លងទៅដល់ 50,000 ខ្លងនឹងសម្រាប់ក្នុងមួយថ្ងៃផ្ទាល់អូខេឥឡូវខ្ញុំសូមជម្រាបខ្លះៗមួយយ៉ាងនេះទូពោមានខ្លាំងមែនទេដែលទូនឹងថាអូនឆ្លុះគ្នាជាមួយតារាសម្ដែងម្នាក់គាត់ឈ្មោះរនោះតើរឿងនេះជាការពិតយ៉ាងណាអូននិយាយទៅពួកខ្ញុំអត់ដែរស្គាល់គ្នាទេពីមុនមកហើយពួកខ្ញុំធ្វើប័ណ្ណសម្ភារនៅថ្ងៃដែលខ្ញុំបើកបាក់វេសនាការ event ជូនកូនចៅរបស់ខ្ញុំដើម្បីលើកទឹកចិត្តលើកសញ្ញាបត្រហ្នឹងណា
คือก็ชิเนี่ยโจเตอร์คอมเมนต์นึกของซาปอมีนทาปูยมมีใหญ่อาพีแช่มวยจอปีก็ตมีเนี่ยติงได้ให้กับตู้ในกาเดียมดามกวาดเกาเซียหรือกับโพเดียมดามปูยมจังให้ปูยมกอดได้บันสกอตปีมุนมาได้ให้เรื่องตุ่มนัวนั่งปูยมมีบันสมใดไอ้ตึกอ่ะคือวิจิตรปัดแต่คนทาปูยมอัดจังตมีปัญหาไอ้ชมวยกวาดเตแต่กวาดได้ชิเนี่ยได้จังมีปัญหาชมวยปูยมแค่ตัวโบนั่นคือก้อนเนี่ยมอรอเรื่องยังมุนตามปีตุ่มน้องอะไรท่าก้อนคือแค่ชั่วชู้เรื่องจำนวนกี่แง่ปีมุนมาไหมใหญ่ต้องคืออัดเตะบองอัดได้เมียนฟังแง่ให้กอดได้สกอร์ใหญ่ต้องเหมือนแมนทัดได้สกอร์อะไรยมทุบเคยกอดสมได้ไงไอเซ็งเซ็งนะตามแบบป้อนเฟซบุ๊กจังได้ในตามยูทูบไอผู้ท่าผู้ยมมาซาบาเคยจังกันนะแต่แบบท่าไอเมียนตุ่มน้องไอหมูผู้ก้อนคืออัดเตะแต่กวดซกซกคือตู้ในการีกลเลือบลัตพอลบอกยมแทบปุยยมนอมจังโจบลัตพอลอัดมินจับลูบลัตพอลอัดกลนเพียบเดียมแดนแทบปุยยมนั่งแหลกขนาดโรซีบอกเพียระเบิดการใหญ่จมไอจมอาจังงั้นนะบอกแต่พอรุ่งยมเฉียดซาเทียนดอกมินกะอ่ะเนี่ยจังตัวกับยาจีที่จะเป็นได้เล็ดลือปอลมีนแทบมีนแทบที่แทบระบอกแผลนั่งมีนเป็นแหลกขนาดเยอะนะไอกับยาแตงปีก็มีดูที่นาคาแต่ลือบกวนแม่นึงยังไงนั่งไงสำหรับแกได้กอดใหญ่แบบนั่งสำหรับจนได้กอดทเวการใหญ่เอาไว้ได้เปี่ยมมันปัดปุ่ยยมเหมือนทเวตะตามฉบับบงแช่ปูแทรอบแล้วแต่พอตั้งอ้อคือปุ่ยยมมีการจบบัญชีการเจงปีกระซูนสกัดปีบ้ากระซูนบริจกรรมเติมเติมมีปนนอมเจงโจปีไทยหนังขมายฉบับโลจังหมกจวบติ๊กคัตติบ่หมกจวบกับไหลได้แต่งานแต่ปีท่าหมุดมาหมุดไงเจงมันปีแต่ใบมือร้องตามมีนยุติศาสตร์ที่บ้านนาได้ทเวการตีตาเนเวอร์มาตีหนึ่งไงนั่งไงสำหรับผลิตภัณฑ์นั้นโดยยมปัจเจกจังแท้ปุ่ยยมมีนเจดมแหนงใจใจจีเชิญปีดามไล่ปุ่ยยมกอบมีนดมแหนงจานตะแหนงหนึ่งได้บ่งใต้ดอยแซ่ต่อมาเหยียบเป้นี่คือยมเรือจำผลิตภัณฑ์ได้มีนคนเพียบแข็งได้ยมไว้ลงเงินเลอตีแซ่ออนไลน์นั่นคือปุ่ยยมจับดามไว้ลงจมูกนั่งแบรนด์เลเอจีได้ทั่วแก่เผอเตลือสบายเจตมีนกำนันเตจนได้กดปลาเต้ากดตัวบานพอลให้กดใจต่อฟีดแบ็กมาเวงจังกอบมีนเนี่ยกำนันได้กดกัดสต็อกนั่งจับปีแซมสับดาแล้วก็เคยทำปูกอดเหี่ยงลุดัดคลั่งปูกอดก็เห็นจับรำบอกตนจับปีรำป้อนตะตรงมือแช่จองสักสู้กับยาทาเป็นยาเมียนตุ่มน้ำใจใจคนนั้นและนักลงกับพี่เชียนนะจับกำมือได้ไหนฟังใจใจผลิตภัณฑ์ก็บ้ากันยาสำหรับมาเหยียบเป็นนี่คือปุ่ยยมแอกเตะเตียงดำแหนงใจใจเราโหดตลอดตรงมือเนี่ยบ่งแจ่ปันใต้ปุ่ยยมบันแอกเจาะแท้ตรงประมาณมือในผู้ท่าเฉิดเหม็นแตนผัวเลยนี่ไอวันปุ่ยยมไอนอมเจงตะแคงประเทศญี่ปุ่นไทยเวียดนามเกาหลีให้หนึ่งจันเวงเตียดให้เนื้อขนมสกขมายคือปุ่ยยมทัวร์กาบอผลิตภัณฑ์นั้นกรอบบันไดซาแคในประเทศขมายยังตั้งอ้อมาไทยปรามแพ็กกรองพูดตำนานใจใจเนี่ยไอ้ผมน้อยท่านึงเออจะโยกตำนานใจใจประมาณเนี่ยพอถึงยายต้าดำแหนงใจใจคือปุ่ยยมเนื้อตะปัดต่อยอละโหดบองแช่บรรใต้มาเหยียบเป็นนี่โดยซาตะปัดตู้เหลืองแต่ปุ่ยยมบานบันเจาะใหญ่กาปัดทับปุ่ยยมไอกระโดดปีปีเมินเตอร์ปรามเมินเชียงปีปรามเมินเตอร์มาไพเมินนั้นเคยไงมาเหยียบเป็นนี่ตู้กำนันในกาชุดนั่งไงแช่กอดกำมันดีก้นกับปัดเม่นบรรใต้เคยนะดำแหนงใจใจแต่กอดมันทรวบานทุกการกัดสต็อกกาปีมุนม้าคือกอดจับรำเหาะมากัดสต็อกเฉินเหมือนแตนนั่งไงแช่ใหญ่เตอร์คือกำนันแต่จนเฉินจึงมุนบ่งไอ้ยาจุปูในกาเมียนการิคุนปีสนาฮาจนอยู่ชั้นเมียนทาตาเมียนลูกอันจิบะได้กดบานบัตรการสุพีโอนั้นบานเอาอินเตอร์สั่งการกดฉอนหรือไปดังไม่ได้บานเมียนการิคุนฉอนได้ไอ้เรื่องการชู้ประกาศที่สมบูรณ์ปัญญารู้ก็เลยซาเรื่องนั้นได้เลยซาปิมุนในเพียบจัดสรรบังลูกอันจิบะมีการจัดสรรเมียนปัญญารู้ขลังกาแฟสมเพียงนั้นคือกดแต่ซากดกลมปอนโอนหรือกิจงานแต่กิจงานชี้หรือกับโอนใส่กิจงานได้สมิการริกลคลังให้มีการครอบเรื่องต่างๆคุ้มไปสมบครั้งโอนใส่ไอ้เจ้าได้ยังเดี๋ยวจำเต้าคือย่อมให้หนังกวาดอัมเมนต์ตำแหน่งตำนองไอ้จมูกคนนี้กอดได้เมนปวดชูคนนี้ไอ้ปีมดมาได้ให้ย่อมกอดดังแท้กวาดคังย่อมเหมือนไอ้ได้ความแท้นั่นไงความแต่กิจสมเพียคือโดยป่วยย่อมแบบจังแท้กิจสัมเพียกอดมินสัตสัมเพียบานกรุบเนี่ยกรุบเนี่ยต่างอ่ะมันแมนประกอบแท้เนี่ยแน่มวยได้กอดอาจับรามสัมเพียเนี่ยแน่มวยดามินจมูกมวยเนี่ยแน่คือกอดอาจสัมเพียบานอัดเตะบงกอดมินสัตสัมเพียบานกรุบเนี่ยนั่งไอจีกลางเงียบบอกกอดให้ตู้ในเรื่องได้กอดทวีกาโพหรือก้อนใหญ่ทับปุ่ยงติงบองอัมจีบ้าขนมดำไหลปรามโรยดำไหลนั่งไง
ខ្ញុំចង់បញ្ជាក់ឡើងនឹងឲ្យច្បាស់ថាពួកខ្ញុំអត់មានបានយកលុយទៅទិញគាត់$500ដុល្លារទេខ្ញុំអញ្ជើញគាត់មកគឺជាភ្ញៀវកិត្តិយសនៅក្នុងកម្មវិធីរបស់ពួកខ្ញុំហើយហេតុអីបានគាត់និយាយភាសាហ្នឹងខ្ញុំក៏ចង់សួរទៅកាន់គាត់វិញដែរពួកខ្ញុំអត់មានបានយកលុយទៅទិញបង MG Van ណា$500ដុល្លារអីទេបើសិនជាគាត់មានផតតាំងខ្ញុំចង់ឲ្យគាត់យកផតតាំងហ្នឹងចេញមកឲ្យពួកខ្ញុំមើលហ្មងហ្នឹងហើយឲ្យមហាជនទាំងអស់គាត់បានឃើញអញ្ចឹងណាកុំឲ្យថាលេចលឺពាក្យអញ្ចឹងអញ្ចឹងមកវាអក្រក់ស្ដាប់បងពួកថាយកលុយ500ទៅទិញក្បាលគេនិយាយភាសាហ្នឹងគឺអក្រក់ស្ដាប់ខ្លាំងណាស់ហ្នឹងហើយអូខេអូនសូមជួយបញ្ជាក់តិចជុំវិញការរីកគុណខ្លះណាទៅតាមតនៃការប្រើប្រាស់ពីពេញរបស់យើងនៅលើបណ្ដាញសង្គមណាបើតើអូនយល់ឃើញយ៉ាងម៉េចដែរចំពោះពីរីកគុណរបស់ខ្ញុំហ្នឹងនិយាយទៅពួកខ្ញុំជួយចិត្តនិយាយកំ pl ែងលេងច្រើនបងដល់តែពេលខ្លះគឺខ្ញុំនិយាយរៀងលើដែរខ្ញុំទទួលស្គាល់ប៉ុន្តែមិនមែនថាពួកខ្ញុំគឺចេញមកគឺចេចំអេះចំអាស់នៅមុខប្រព័ន្ធ LINE ហ្នឹងដើម្បីយកមកយូរមកអត់ទេមានអ្នកខ្លះគាត់ចូលទៅ comment នៅក្នុងប្រព័ន្ធ LINE របស់ខ្ញុំនិយាយទៅ comment អាភៀសិតតែសួរពួកខ្ញុំថាមកយប់ម៉ានអីអីម៉ានអញ្ចឹងតែដឹងថាពួកខ្ញុំជាអ្នកលក់ផលិតផលអញ្ចឹងណាហើយហែងដឹងថាពួកខ្ញុំមិនមែនប្រេសស៊ីម៉ងណាបងតាគេ comment អញ្ចឹងមកយើងមានអារម្មណ៍ថាខឹងហើយហ្នឹងហើយមិនមែនថាខ្ញុំចេះតែជេរគេប៉ាត់ណាប៉ាត់នៃអត់មានគេថាអត់មានរឿងអីដែលត្រូវជេរហ្នឹងហើយហ្នឹងហើយយើងក៏មានសុជីវធម៌ខ្លួនឯងដែរប៉ុន្តែដល់តែពេលគេ comment មាក់ងារយើងខ្លាំងពេកក៏យើងធំមិនបានដូចគ្នាហ្នឹងខ្ញុំចង់បញ្ជាក់អញ្ចឹងណាមានភ្ញៀវខ្លះគាត់ចូលមកគឺចំផ្លង់ដែលខ្ញុំកំពុងតែចេះអញ្ចឹងទៅគាត់ក៏ថាពួកខ្ញុំសំដីចេញមកអាក្រក់សំដីចេញមកមិនល្អអីអញ្ចឹងទៅទាំងដឹងថាគាត់អត់ទាន់មើល LINE ហ្នឹងពីដើមដល់ចប់ទេតែគាត់ចេះតែរិះគន់ចូលមករិះគន់យើងថាយើងហ្នឹងសំដីអាក្រក់ចេះមួយចុះពីរអញ្ចឹងណាបងចំពោះពេលនេះបើសិនជាកញ្ញារស់នៅតែបន្តមកធានការបងហោះលើបណ្ដាញ Facebook តាកញ្ញាជីអូនស្រីមានអ្វីត្រូវបន្តិចវិធីបន្តនៅក្នុងផ្លូវច្បាប់ជាមួយនឹងកញ្ញារបស់និយាយទៅគឺពួកខ្ញុំមានផលតាមគ្រប់គ្រាន់នៃការដែលគាត់ផុសរូបពួកខ្ញុំជាសាធារណៈបើសិនជាគាត់នៅតែបន្តក្នុងការនិយាយអ្វីដែលជាពាក្យមិនប៉ັດគឺពួកខ្ញុំនឹងចាត់ការទៅតាមវិធាននការទៅតាមច្បាប់ដូចគ្នាបងព្រោះថាពួកខ្ញុំអត់ខុសពួកខ្ញុំអត់ខ្លាចទេអញ្ចឹងគាត់ដែលខ្លួនឯងនេះជាអ្នកចង់មានរឿងបញ្ហាជាមួយខ្ញុំខ្ញុំចង់សាកសួរកញ្ញាថារងការចាត់វិធានការរបស់កញ្ញាទៅកញ្ញារងជាចំណងឬក៏ចង់ឲ្យគាត់សុំតោះជាសាធារណៈឬក៏មួយទៀតតាមច្បាប់របស់ការរៀបចំចាត់កម្មវិធីដើម្បីចាត់ការបណ្ដាផ្សេងបាទតាមច្បាប់និយាយតែខ្ញុំចង់ធ្វើទៅតាមច្បាប់បងព្រោះថាបើនៅក្នុងពេលឥឡូវនេះបើសិនជាគាត់ព្រមចេញសុំតោះពួកខ្ញុំជាសាធារណៈអូខេពួកខ្ញុំនឹងលើកលែងឲ្យគាត់ព្រោះមនុស្សណាក៏មានកំហុសដែរតែបើសិនជាគាត់អត់ព្រមចេញសុំតោះពួកខ្ញុំជាសាធារណៈគាត់នៅតែបន្តក្នុងការនិយាយបំផ្លើសនិយាយអាក្រក់ពីពួកខ្ញុំឡាយធ្វើការផលរូបពួកខ្ញុំជាសាធារណៈបន្តទៀតគឺខ្ញុំនឹងចាត់ការទៅតាមផ្លូវច្បាប់ហើយពួកខ្ញុំអត់ត្រូវការសំណងទេគឺខ្ញុំត្រូវការឲ្យច្បាប់ជាអ្នកដោះស្រាយឲ្យពួកខ្ញុំចាប់គាត់ទៅតាមទៅរកយុត្តិធម៌ពួកខ្ញុំរកយុត្តិធម៌ឲ្យពួកខ្ញុំវិញហើយប្រហែលជាអ្នកទាំងពីរប្រហែលទុកឱកាសឲ្យគាត់ពីម៉ោងហ្នឹងទៅតោះស្មានម៉ោងទៀតដើម្បីរៀបចំឯកសារដើម្បីដាក់ពាក្យបន្តទៅរយៈពេល2ថ្ងៃបងចា៎ចា៎2ថ្ងៃគេសុំពីមូលបន្តទៀតចាប់តាំងតែងតោះមិនត្រាយសួរមកណាតែតើយើងរហូតដល់ពេលនេះយើងមានខ្វះតាងសាក់សីឬក៏អ្វីមួយដែលជាអត្តាដែលថាយើងត្រូវការគាត់ទៅផ្លូវការនិយាយទៅពួកខ្ញុំមានបងព្រោះថាគាត់ចូលទៅ comment នៅក្នុងសារព័ត៌មានដែលគាត់និយាយពីពួកខ្ញុំអាក្រក់អត់ល្អអាហ្នឹងគឺពួកខ្ញុំមានផតតាមគ្រប់គ្រាន់ហើយអ្វីដែលសំខាន់គាត់ផុសឌីមណាមហើយគាត់យករូបភាពរបស់ខ្ញុំហ្នឹងទៅបង្ហាញជាសាធារណៈ public ហ្មងហ្នឹងហើយជាលក្ខណៈ public ក៏បងទាំងពួកខ្ញុំអត់បានជេរប្រមាថគាត់ដោយលើករូបភាពគាត់យកមកនិយាយឬក៏និយាយចំឈ្មោះគាត់អីពីមុនមកអត់ទេពួកខ្ញុំអត់ដែរពួកប្រែពួកខ្ញុំអត់ដែរស្គាល់គាត់តតែសោះហ្នឹងហើយជាជំនាញដំបូងយើងនឹងប្តឹងពីបាត់បរិហាគេហើយជាទីអីគេនិយាយទៅខ្ញុំនឹងប្តឹងវិបត្តិបរិហាគេគឺទាមទាររកកិត្តិយសរបស់ខ្ញុំមកវិញបងបើសិនជាទាមទារប្រាក់សំណងគឺថាអង្គស្រីទាំងពីរមិនទារគាត់ទេបើសិនជាប្រាក់សំណងគឺពួកខ្ញុំនឹងគិតមើលទៅតាមនឹងសិនអូខេចុងក្រោយចង់ឲ្យជីនឹងបងជួយបញ្ជាក់តិចថាថ្ងៃនេះជីវកម្មរបស់យើងមានអីគេខ្លះណាផលិតផលរបស់យើងមានអីគេខ្លះនៅក្នុងដៃហើយតែថ្ងៃនេះយើងមានគម្រោងថែមជីវកម្មបន្ថែមទៀតនិយាយទៅសម្រាប់ឥឡូវនេះនៅក្នុងដៃរបស់ខ្ញុំហ្នឹងគឺមានជាផលិតផលដែលពាក់ព័ន្ធជាមួយនឹងស្បែកដងខ្លួនជាមួយនឹងស្បែកមុខហើយនឹងផលិតផលពាក់ព័ន្ធជាមួយនឹងដើមទ្រូងស្អាត
นังไงให้ก็ออกก้นสำหรับบองโอนมาจำนวนได้กวาดทุกการโจมากับมองเต็งผลิตภัณฑ์ไปได้ปุ่ยยมไล่นังกอมตรอปุ่ยยมโฮดแมวให้ออกก้นผูกกอดเหม็นแตนสำหรับเนี่ยได้กวาดรีก้นสถาปนะก็ยมออกก้นผูกกอดเด็กนี่ปัญหาบัตรเจริก้นจอนเปล็กอันนั้นปุ่ยยมอะไรแต่ตัวโยบานเลยยมจองปัจเจกอะไรหน่อยจ้ะบ้าไอ้ดุกู้มูลให้ระบายปิดตาที่กองทัพสอบเอาบาลระบายตามมันต้อนระบายโดยสับไงคือเล่นบิงโกไล่บิงโกไล่เล่นนู่นประมาณบิงโกไล่มันต้อนเป็นเช่นเลเวลเฟสต์ประมาณนี้ไอ้มูลให้ระบายเอาไหนมินก็ตัดสายได้ไอ้เพื่อไอ้มินเพียบระบายระบายที่นั่งหลังพ่อของโอนลูกแตกเลยติดสายสับไงนี่นี่ยมใหญ่ปีดามตีมาหมองคือปุ่ยยมเหมือนแมนจีเนะลูกหลังแต่พ่อเลยบองแช่ปุ่ยยมเนื้อเรียนเตใต้ใดแซ่ตายมสลังข้างข้างในหนึ่งยมก็จับดามเรียนลูกนาตามปปอนบีโก้ดอยมีดามต้นจำนวนแต่ห้าสิบดอลลาร์เตยมจับดามเรียนลูกนาตามปปอนบีโก้เคยทำมีนกำนันนาเตจนได้กดเต็งนั่งขนมังไงยมไอ้ลูกบ้านตายมาไพ่เตอร์สามสิบดอลลาร์เตยแต่ดอลล่าโฮดหมอดอลเปย์ได้ยมจับดามตู้นักนงตุ่มปัวเฟย์บุกปุ่ยยมจับดามทัวการไล่ลูกนักนงตุ่มปัวเฟย์บุกนั่งเคยทำมีนกำนันนาเตจนได้กดเต็งนั่งกำมองจับปีขนมังไงยมไอ้รอปีใบร้อยเตอร์มาปอนดอลลาร์แต่หมอดอลสับไงนี่คือปุ่ยยมไอ้รอปีปีเมนั่งไงเราฮอตดอมีนดำนางใจชีชอนแต่ก็เห็นกัดสต็อกจับปีดอกเมินแต่ดอมาเพย์เมินโดยเดียวมันเจ็บปรับกวดจังจะปองใส่ไอมีนเหรอทุกการเราดำนางใจกดแทนดีเลยไงเต้าเหล่านี้คือปุยยมเมียนบากระดำนางใจเตี๋ยบองแจปุยยมเฮอร์ชอนดำนางใจประกาศดำนางตะแกรงออกประมาณได้ไอ้เพื่อชีดำนางใจดอกบองปองใส่มาสมัยเมียนปีสมัยชัดให้นั่งดำนางใจจังบองมีสมาชิกยังไม่อาจจะเจริญเหมือนกับเราแกรนบางคนยังจองจูรวงจีสมาชิกเหมือนโอนจีหลังจากใจของคนเสริมนั่งไอ้สมัยสมาชิกนั่นคือแค่กวาดต้นเป็นดำต้นกวาดทรพอซิ่งเหมือนยังปีมลเนี่ยดับไปจังคือกวาดจองสตาร์ทดำต้นจับปีแซมสับดาราลางเตอร์ละฮอตดอลตรงรำปวนนั่งไอ้ดับไปดำนางใจจับปีมาเหมือนลางเตอร์ละฮอตดอลดับเหมือนลางจังนะใช่สมบัติของติ๊กเนี่ยจับตั้งปีกันเนี่ยจับประกาศบุกระบอลูกนี้อาจจะมาเปย์ท่าจับปีชนะนามรอชนะนึกประมาณชนะจับปีชนะปีปวันดับปั๊มปั๊ลแช่มาดับปีก่อนมาไพ่มวยแช่วีเหียงยูได้บองแช่ผู้ป่วยยมทรวงเหตุที่วีไอ้ดาวดูมาเฉินดองได้แต่ปุ่ยยมเนยต่างเงือบมาวิ่งจังไงเนี่ยปุ่ยนายยมสลังข้างภายในหนึ่งตัวใบไม้กับปุ่ยยมเธอแต่ต่อสู้มาได้แช่ในสองท้ายกองเสือถึงปีนี้อายุประมาณเลยสำหรับยมอายุมาภายใบชแนมหนึ่งยมชแนมนั่งดำใบรอบผมใบชแนมก็ตัวใบเมย์อย่างเต้นมาแต่ไอ้เพื่อมุกจุ่มดูนดอกคอมมวยปลาไอ้อาในเครื่องของร้านหนึ่งเดียวกัมพูชาคือเปลี่ยนช้อนสกอร์ปอนไซต์เอาให้ซาปอนไซต์บางลูกนั่งอย่างเป็นอยู่บางให้มีการต่อสู้ตั้งปีตอนไลน์เว็บในเฟซบุ๊กตั้งปีอยู่ไลน์มองคนแรกคือมองคนหนึ่งเลยโอเคที่สมัยออนจูนแกที่กล่าวมาคือโน่นทอดทีวิดีโอทอดทีบทเรียนที่ไอ้ได้ตาตามินผมดูไอ้ชิมบุญในการมีศิลปะแทนเตียนได้แบบแทนปีบทเรียนอะไรอย่างเงี้ยเต้าโยมสลังภายในนั่งบองโยมสลังภายในการทอดการสัมดายการเรียนนั่งไงโยมมินกับรงจังโจข้างภายในศิลปะได้แต่ได้ซามาเยอะเป็นนี่เคยนะเหตุจำได้โยมจังโจได้ก่อนอ่ะท่านหลังนี่โยมอัดตอนมินเลยแต่เพียบจังนะบองใช่ปีมาต้อนดีนะแม่ตัวเว็บไซต์ของเราคนไปต้อนบอลโอนคิวปิเซนเฟรนด์ในกองโจนี่ก็ผลิตภัณฑ์เราบอกกันยาดำใบไอ้กวาดจอมสังกาดีก็จับใบโปรซีจมูกกันยาใหญ่เติ้ลยมหมอกระไทยน้องก้นดาหล่อแฟนๆนั่งบองโอนนั่งไงพี่โยเกติโยตังอ้อได้กวาดแตงแต่แตมดานมือปปอนลายปุ่ยยมนั่งแตงแต่ช่วยเต็งผลิตภัณฑ์บอปุ่ยยมนั่งมีนกำลังจ้องโจชีดำนางใจใจสำหรับอะไรนี่ปุ่ยยมมีนบางเรื่องดำนางใจใจจับปีสามสิบดอลลาร์หดตัดดอกรำปอนดอลลาร์สำหรับเชื่อขันจับสมาชิกปันแต่อะไรนี่คือปุ่ยยมมีนบางเชื่อวีไอพีจับปีมาเมินดอลลาร์หดตัดดอกสามสิบเมินดอลลาร์จังสำหรับเนี่ยได้กวาดจ้องโจชิโมจีดำนางใจใจบอเอจีไอทเวปุ่ยยมมีนกาบงวักจมูกนั่งดำนางใจใจแต่กวาดทัวกาโจชีกันจับโต้กันได้กันจับทมกันได้คือปุ่ยยมเหมือนทัวกาบงวักปุ่ยกวาดได้ดาวเลวิไซออนไลน์นั่งไอจกใจเด็กปุ่ยยมจังให้กันยามเรียนชีอาศัยทางหรือก่อนในตุ๊กซับดำใบโกโก้หรือก่อนเนี่ยจับไตกุ้งโรซี่จมูกกันไง
สำหรับอาศัยแทนผู้ยมสับทั้งไงนี่คือผู้ยมเนื้อแข้งซาตะแปงทะลักเนื้อขนมบริหงไลแต่เล็กมาภายปรามแค่พลเล็กปมบุญจังผู้ยมเป็นเลิกไปเนื้อหมกเตะนั่งดักหากรมหุ่นเอทีลีเดอร์เนื้อเลยนั่งให้เสียไปจังสำหรับบองโป้ได้กวนมีนกับหลวงจังแต่ตองเตอร์ตีตังตัวนั่งไงก่อนไอแต่ตองตามเล็กตุสับโซนดอกมุ้ยหกปมบุญหกปมบุญหกปีนังโซนการสับปมบุญหกกดหกกดปีการบุญนั่นคือเลขแห่งกรมหุ่นตวงสมมติยังเลยยื่นนี้ไปแก้ตัดถามเมียนดอกเมินแต่มาไฟเมินนี่จังนะแต่นางใจใจทุ่มนี่จังแต่ตาเมียนนะคงยื่นนั่งจิตอ่อนนะยายเต้าเมียนมองผัวแท้เหล่านี้คือผัวยมแอร์ทุกกาบังบักดำแหน่งใจใจบอกยมทงเราโฮตเตอร์ดอลดับเนี่ยได้ก่อนอากันถึงจับ30,000 ดอลลาร์ขนมอยากไปใบขายบ้าน30,000 ดอลลาร์อันนั้นสำหรับดำแหน่งใจใจเด็กยมมาบังบักกอดบ้านจำนวนปมเปล่าเนี่ยแต่30,000 ดอลลาร์เคยทำบ้านจำนวนใบเนี่ยไอจะมาได้เบอร์สำหรับทางการตะกอนในยูรัฐบาลปีบุกวันที่20ใหญ่เต้าเวียตรงเรียนบอมแต่ก่อนอาทานั่งเหมือนแมนชีสักประจำไหนเงี้ยคือชีสักประได้ยังโบกจมูกนั่งอวันนั่งไงไทยดามไทยจงนั่งไงมินกาบาร้อมไม่จมูกได้ท่าอยากคลาสก็เกี่ยวกับมันท่าโอ้ยมาบ้านเชิญนั่งนั่งมินบาร้อมปีสปัดเพียบคือไอ้ที่ก็อย่างมันยังก็ได้จมูกก็ใช่จมูกไม่ปานก็อันนั้นโดยยมเพียบเจ้าหน้าผู้ยมมินกาบาร้อมได้บอมเหมือนอาเฟแจก่อนตาแทบใหญ่ตาคือโยมเมียนเนี่ยดาวตามจมูกแอดไอเตจังก่อนไอเมอร์ไทยปุ่ยโยมบานจังนั่นนะที่ส่งพวกเราไปซาโฟโฟนกับเชียวโฟนก็ของมันท่าเป็นงานต่างปีไอเมียนของการเกี่ยวกับทีหรือกอบรัตการมวยดาวไปช่วยเติมตีแป้งหรือกอดจนใจคลอหรือกอดช่วยตะกอนจังสุดเรียนนักลงตะกุมกันลองมากคือปุ่ยโยมทเวอร์บองเหมือนอัทเวอร์เตใต้คอนตะแทงโยมอัดได้ทเวอร์กาโพเนื้อขนมบันไดสังกุมเฟบุกดำใบบันเจ็ดทับปุ่ยโยมบันทเวอร์บนนี่จังปุ่ยโยมบันทเวอร์เหมือนอัดเตก่อนตะแทงโยมมันเตอร์กากรรมระดำใบทเวอร์กาบองฮางปรับทางโยมทเวอร์บนนี่ไอจังๆผัวท่าปุ่ยโยมอัดจังเมียนการีกลมุ้ยท่าปุ่ยโยมจังบันหมกหมวดนั่งไงจังสำหรับแกใจจูนจิตถาวิกาปุ่ยโยมหนังทเวอร์ยังหนังทเวอร์ขนมเปย์ฉับฉับนั่งไงมูนิทีนั่งไงจูนดาวเซอร์ปะได้กอดเหียนไกรกร้อบองแจนั่งไงยังหนังทเวอร์ขนมเปย์ฉับฉับนั่งเหมือนต่อติดก็เชียร์จังคราวสัญญาแต่ปีเงินหรือไม่ของเปียวเหนียวแต่ต่อโป๊ะโป๊ะมาเชียร์โป๊ะรักเชียร์มาเซ็ตแล้วโควิดจังสัญญาไอ้เงินหรือไม่แต่ฝรั่งแค่แต่ต่อโป๊ะโป๊ะมาเชียร์โป๊ะรักเงินการตรงจับตรงนั่งไงสมัยอะไรนั่นคือกระโปรงกับเรื่องแก่ตัวโควิดจิคลังจังบองบองแต่ก็ตะแข็งไอ้จังจ้าคือเหมือนตาแปะมาให้แต่ซากลมเลียดในชายพิเนียตีปี้คือกลมเพลกไอ้ซากคือตะกะกอลดำรองจ้าแช่เธอเลี้ยงได้จมูกนั่งสบู่บานเล็กโยกตะกะกอลสำหรับเมโรไปจังเดินยังไงให้บ่าวสังเจียบเรื่องแก่แต่คือปัดจังกลายเตงจ้าโควิดต้องสงัดเตงโอเคขอบคุณครับโดขอบคุณบ้าแล้วยังซ่อมซูมาสมดุลด้วยนะจังวันนี้เป็นจามไงนั่นเอ้ยรักซูมซูเต้ไอ้หนาใจใจบอกคนใครมีกลุ่มหนาแค่ไหนเราลงมาดำเนินใจใจเหล่านี้คือเมนกรมบรรดาใครกรมให้บองจำนวนมาภายพรำแขกกรมแจกขนมมาแค่ไอ้เมนกำนันดำเนินใจใจเราโฮตเตอร์ดอกตรงปวนเนี่ยบองขนมมาแค่ดำเนินใจใจแค่ไหนได้เห็นยกจับสำหรับดำเนินใจใจได้เห็นยกกันจับทมเมนแค่เสียมเรียบเนื้อแข็งกระปุกแซมเนื้อแข็งกระปุกแซมให้เนื้อเนื้อแข็งดำบอลจัดยมได้นักคงตีกรงมันเป็นตัวละบงเนื้อขนมขนมเป็งนั่งสำหรับขั้นได้ทมจิงเกนั่งเนื้อแข็งเวงเซ็งบ่เวงเซ็งอีออนปีให้นั่งซาดไอ้ห้อยสำรองได้เป็นไงเป็นไงไปเชียร์บ้านได้ทางเป็นไงจุกใจเลยไปใส่ออนไลน์มือนี้เลยตามชั้นนำมาได้ใหญ่เต้าปุ่นยมจุกใจเนื้อขนมชั้นนำปีปอนดำบุญบ่ปีปอนดำบุญคือปุ่นยมตู้จมูกนั่งผลิตภัณฑ์นั่งคลังแต่ปีชั้นนำได้ใช่นั่งไงว่าจะมาคลายติ๊กให้ผมหมดสำหรับสนุนก็คือจองคล้ายจองโซบองไซท่าตัวปุ่นในการที่ต้นปีสนามฮาจนนึกฮาโอไซในใจเป็นเรื่องรอซีนึกฮาเราหมักแค่โอไซอาจจะประมาณ50,000ถึง60,000นั่นเลยยังไม่นะโอไซยายเต้าคือปุ่ยยมอัดคำปุ่ยกวาดเตะบองได้ซาการีก้นยายเต้าเยิ้งมันอามันอาเต้าไปเชียร์เกมมันไอรีก้นบานเนี่ยปุ่ยจีเรื่องทอมดาเต้าหายแต่คนอัดแทนยมกระทาผูกกอดเหมือนบ้านดังจะบ้าปีการอซีภายในครั้งหนึ่งจังกอดอัดกระทาผู้ยมควันตาจีเนี่ยลุเลออนไลน์โตตัด
นั่งไงได้แหละขณะท่านไอ้รอประจมโนมาทั้งไงเติมแต่ปรามผมมวยโดยเดิมแล้วมันไอ้หอกตอนนั่งบานนี่นั่งไงยมเคยทำเป็นการีคนคลังบองมันเหม็นอัดเดจ่าคลังขนมกาได้ยมใหญ่ดับเมินเติมมาภัยเมินนั่งปั่นใต้ปุ่นยมบานไปเจ้าให้ท่าปุ่นยมมันเหม็นรอบานปั่นนั่งเฉลี่ยรอทั้งไงยี่แจ่เรื่องการยังใหญ่นั่นคือจีนมันไอ้ยังได้ก่อนแข่การได้ใหญ่นั่นคือยมใหญ่ขนมไงแช่มันแมนจีแหลกขนาดคายเตะผู้แท้ผู้ยมไอกรอปีมาทั้งไงเตอร์ปีเมื่อเตอร์ปราเมื่อเดล่าอันนั้นจีไงทอมาดาใต้บาสเซนจีมีกำนันในการกัดสต็อกครั้งผู้ยมไอกรอปีดับเตอร์มาภัยเมื่อแมนใต้มาแยกเป็ดตู้ปีการีกลนี่ครั้งก็เคยงามเมียนดำแหน่งใจใจได้กวาดบานทัวการแตะต้องมาได้ก็ทรมัดกัดสต็อกปีมุนแมวอ่ะก็จอชมูโจจีดำแหน่งใจใจครั้งเชียงเป็ดผู้ยมอัตตอนบาสเซนพอดอีเวนต์เตียแช่จังอคุณชานอคุณสมัยจะพกมาให้จิจังร้อยมีไว้ชูนปอตลอดพกมาบางคนจิบรอนยังกระดิบจีจงกรายปุ่ยโยมไทยนอคนแจงนางจุนปอตอดอลบองปอนสำหรับชแนมปีปอนอภัยมวยจีชแนมทำไมนี่จุนปอไอปุกรอซีมินแบนสกปรกหล่อนางเตอร์แนมันแน่คือสวัสดิ์เพียบแจงปูตาเกียโจชแนมจันในแช่ให้ก็อคุณมองแซ่ปอมเมนต์ต่างอ้าได้กอดเบอร์เก่งสัมผัสในขนมไงนี่แช่ได้เอาปุ่ยโยมบานเบาเสียใจจังนะเนี่ยช่วงคนร้านคนใส่ยังส่งบทจบในการไลฟ์แต่ตรงนี้โอเคแช่เอาคนเฉินบอกเอาคนจบอัดไทยเหมือนกันดอกบ้องอัมจิมลงมือสอบชาวโคมาบันไลน์นะบันไลน์บันไลน์ไทยบ้านบันไลน์นะบันชาวโคดีบันชาวโคเหรอโอ้ไรเลยยับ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 มันไอ้สักคนมันตกปลาแต่ก็มันตกปลาบ้าขนาดนี้ยังบ้านสัมบัติก็ต้องเชื่อไปการตัวสันสันกับแซดบ้าเรียงกับยาชี้บานเบาสายบานนำรูดมาให้บางขณะเป็นนิคมาต่างอังเทียผสมบัตรประจำในการสายแต่เรื่องนี้ให้บารอเปลี่ยนไปสมัยและขึ้นมาทำการทาติบายได้ก็โดยจิมินการชกมชกก็โดยเฉลี่ยลูกอาคาคาต้องจุดนัดประการน้ำมือจะส้มขั้นเตยชี้สายและขึ้นมาต่างอังเทียของนายบางขึ้นมากินน้องบารมแต่งเชียงมากินส้นบ้าส้นน้องกายส้นกรุ๊ปเลี้ยง